ระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชน คนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุง ตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วา ขอเจริญปอน ศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพครูบาอาจ๋ารย์ หลวงป้อหลวงลุง ตุ๊ลุง ตุ๊ปี้ตุ๊น้อง ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาจุ๊ต๋นจุ๊องค์ ญาติโยม ต้านสาธุชน ตี้ตื่นขึ้นมาตั้งแต่เวลานี้ บ่ว่าจะเป๋นญาติโยมตี้ฮับฟังอยู่พื้นตี้ใด ไก๋ใก้ ต่างจังหวัด ต่างต๋ำบล ต่างอำเภอ ตี้เปิดวิทยุฟังไหลมาจับรายก๋านภาคเจ๊า ตุ๊เจ้าฮ้องลุก อนุโมทนากับสถานีวิทยุ ทุกคลื่น ทุกตี้ ทุกแห่ง ตี้เปิดสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟัง โดยน้ำจิตน้ำใจ๋ โดยความอนุเคราะห์เวลา หื้อคนได้ยินได้ฟังกั๋น ทุกช่วงเวลา ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ตื่นขึ้นมาเมื่อเจ๊า ได้เปิดวิทยุฟัง แล้วก็ทำก๋านทำงานไปตวย ทำธุระส่วนตั๋วไปตวย เมื่อเปิดวิทยุ ทำธุระส่วนตั๋ว ก็ได้ก๋านได้งานไปตึงกู้ ธรรมะก็ได้ ก๋านงานก็ได้ ศรัทธาญาติโยม ก็ เปิดมาจับรายก๋าน เถิงเวลาแล้วก็มีกู้มาตื่นเมื่อเจ๊า ปกติแล้วญาติโยมก็ตื่นกั๋นทุกช่วงเวลา บางคนก็ตื่นเตี้ยงคืน บางคนก็ตื่นตี๋ 3 บางคนก็ตื่นมาจับเวลานี่ปอดี เอาต๋ามสะดวกของแต่ละคนแต่ละท่าน ได้เวลาแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันพัด วันพฤหัสบดีตี้ 15 เดือนมกราคม พุทธศักราช 2569 วันนี้เป๋นวันเดือน 4 แฮม 12 ค่ำ เดือน 4 แฮม 12 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ตี๋ 5 กับ 22 นาที ตี๋ 5 กับ 22 นาที โอ้ เวลามันโวยเนาะ ญาติโยม เผลอกำเดียวบ่ดาย จะหมดไปเกิ่งชั่วโมงแล้ว ก้ามานั่งอู้คั่นรายก๋านเกินเวลา ก็ปาเข้าไปเกือบเกิ่งชั่วโมง วันนี้อาจจะบ่ราบรื่นเต้าใดเน่อ ญาติโยม ก๋านจัดรายก๋านนะ เพราะว่าเสียงตวย ร่างก๋ายตวยเนาะ เสียงญาติโยมก็อาจจะฟังแล้วคงจะผิดสังเกต อันนี้คืออาก๋านเริ่มต้น อาก๋านเริ่มต้นของคุณภาพเสียงตี้มันจะลุไปตังหน้า อาก๋านนี้บ่งบอกหื้อว่าร่างก๋ายมันจะต้องได้พักนี่เนาะ เพราะว่าเฮาเขมันหลายวันแล้ว โดนตึงฝุ่น ตึงฝุ่น ตึงหยังหลายๆ อย่าง เมื่อคืนก็บ่ได้นอน นอนดี หลับน้อย มันก็เลย ร่างก๋ายมันก็เลยประท้วง เอา ก็บ่ว่ากั๋น เมื่อมีบ่ามีแฮง ปอมีก๋ำลัง ปอมีความฮู้สึกอยู่ ก็จะมาอู้ในรายก๋านนี้หื้อญาติโยมได้ฮับฟังกั๋น จ๋นกว่าตี้ร่างก๋ายนี้มันจะบ่ไหว ตี้เฮาเดือดร้อนวุ่นวายกั๋นเถิงวันนี้ ส่วนใหญ่ก็เป๋นเรื่องของร่างก๋าย เรื่องร่างก๋ายตั้งแต่น้อยๆ ละ ต้องอาศัยป้อแม่เลี้ยงดูแล เมื่อมีร่างก๋ายขึ้นมา อายุยังน้อยๆ ก็ฮู้สึกว่าร่างก๋ายนี้มันดี มันบ่ฮู้ฮ้อนฮู้หนาวอะหยัง มันเมื่อยก็บ่เมิน เนี่ย มันเจื้อฟัง มันเจื้อฟัง มันฮู้กำ ร่างก๋ายมันเป๋นเครื่องมือตี้หื้อจิตนั้นแอ่วแสวงหาความสุข อย่างน้อยๆ ละอ่อนนี่บ่ใค่ฮู้สึกว่าร่างก๋ายมันเป๋นตุ๊กข์ มันมีความสุขอยู่ มีความสุขในร่างก๋ายของตั๋วเก่าอยู่ ฮู้สึกว่าร่างก๋ายมันเป๋นของดี มันน่าฮักน่าชม เนี่ย มันแข็งแรง จะใจ๊บ่าใจ๊แฮงอะหยังนี่ โอ้ สบาย จิตมันก็เข้ามาครอบครองร่างก๋าย ก็เลยกึ๊ดว่าก๋ายเป๋นตั๋วเฮา เป๋นของเฮา บ่ากองมีร่างก๋าย เฮาก็อาศัยก๋ายไปแสวงหาความสุขจากก๋านไปผ่อฮูป จากก๋านได้ไปเซาะฟังเสียง จากก๋านได้ดมกลิ่นตี้ดีตี้เลิศ ลิ้มรสต่างๆ ตี้มันดีตี้สุด สุดยอดอี้เนาะ ก๋านได้สัมผัสอะหยังตี้มันเปิงปอใจ๋ ก็คือเอาร่างก๋ายไปใจ๊งานตังนั้นแหละ เอาร่างก๋ายนี่ไปใจ๊งานตังนั้น จิตมันเป๋นตั๋วบังคับไปเหรอ บังคับหื้อไปผ่อฮูป บังคับหื้อไปฟังเสียง เนี่ย บ่ากองใจ๊ไป ใจ๊ไป ตั๋วร่างก๋าย ตั๋วสังขารเฮานี่ มันก็เหมือนวัตถุสิ่งของในโลกนี้ อย่างบ้านเฮาเนี่ย บ้านเฮานี่ เฮาสร้างมันมาเมิน เมินไป เมินไป มันก็เก่า มันก็ลุ เนาะ มันก็ผุพังไป มันก็เสื่อมไป ทรุดโทรมไป รถยนต์ตี้เฮาซื้อมาใจ๊ ใหม่ๆ มันก็ใจ๊ดี เพราะมันเป๋นรถใหม่ ใจ๊ไปเมินไป เมินไป มันก็เป๋นรถเก่า มันก็ต้องลุต้องเสื่อม อะไหล่บางชิ้น อุปกรณ์บางอย่าง มันผุพัง มันลุไป เมินเข้า เมินเข้า ก็ไปต่อบ่ไหว ขับบ่ได้ ก็จะต้องเป๋นเศษเหล็ก จอดละไว้เป๋นของเก่า ร่างก๋ายของเฮาก็เหมือนกั๋นนะญาติโยม เหมือนบ้าน เหมือนรถ แรกๆ ก็ใจ๊งานดี วิ่งได้ดี งามดี บ่ากองเมินไป เมินไป ก็ใจ๊บ่ดีแล้ว สตาร์ทบ่ติดแถมแล้ว ชำรุดแถมแล้ว เนาะ เฮาเกยปลูกฝังความฮู้สึกว่าร่างก๋ายคือตั๋วเฮา คือของเฮา บ่ากองตั๋วของเฮามันลุ ตั๋วของเฮามันชำรุดไป มันเสื่อมไป เจ็บป่วยอย่างนี้ หรือว่าชราแก่เฒ่า มันก็ฮู้สึกว่า เออ มันตุ๊กข์ทรมานใจ๋ อันนี้ตุ๊กข์เกิด สิ่งตี้เฮาอาศัยมันมา มันบ่ได้ตุ๊กข์จากอย่างอื่น คือตุ๊กข์จากสิ่งตี้เฮาอาศัยมานี้ เฮาก็เจื้อมั่นว่า คือตั๋วเฮา คือของเฮา มันเปลี่ยนแปลงแปรปรวน เฮาบ่อยากจะหื้อมันเปลี่ยนแปลงแปรปรวน เฮาบ่อยากจะหื้อมันแก่ บ่อยากจะหื้อมันเจ็บ บ่อยากจะหื้อมันเสื่อมสลาย บ่อยากจะหื้อมันต๋าย บ่หื้อมันละกั๋น ใจ๋มันก็กังวล กังวล กังวล บางทีบางคนก็เครียด เป๋นวิตกกังวล กั๋วจะติดโรค กั๋วจะเป๋นโรคภัย นะ ถามว่ากายหรือว่าใจ๋ติดโรค ร่างกายติด นะ มันเป๋นร่างกาย มันคือตั๋วเฮา ก็ตั๋วเฮานั่นน่ะ ติดโรค โรคไข้หวัด โรคโควิด ฉะนั้นเฮาลองมาหันมาพิจารณาธรรม เฮาลองหันมาเจริญภาวนา เฮาลองหันมาเจริญภาวนา พิจารณา แยกกายกับจิตออกจากกั๋น ก็ต้องฝึกอะ เถิงขั้นนี้อะ เมื่อเฮาฝึกแล้ว ต่อไปเฮาก็จะหันว่าร่างกายของเฮามันแก่ละ เฮาจะหันว่าร่างกายของเฮาเสื่อมโทรมไปละ เนี่ย มันบ่ใจ้เฮาแก่ มันคล้ายๆ กับบ้านตี้เฮาอาศัยอยู่ มันเมินไป มันเก่าไป หลุไป บางทีร่างกายมันเจ็บป่วย ก็เหมือนบ้านตี้มันชำรุด โดนปวกโดนหยังขึ้นมากิ๋นหื้อผุพัง อะหยังทำนองนี้ บ่ากองเฮาเริ่มฝึกไป ฝึกไป เจริญภาวนา พิจารณา ฝึกไป เฮาจะเกิดความเข้าใจ๋ เฮาจะหันร่างกายมันเหมือนบ้านต๋อนนั้นอะ จะราคากี่ล้าน บ้านหลังนี้จะหรูหราเต้าใด มุงกระเบื้องกา เป๋นไม้กา จะราคาเต้าใด อยู่ไปอยู่ไป มันก็ตึงเก่า เมินไปเมินไปมันก็ทรุดโทรม เมื่อมันหลุ เมื่อมันทรุดโทรมเต๋มตี้ตี้สุดมา มันก็อยู่บ่ไหว บูรณะซ่อมแซมไป อย่างเฮาหันตึกร้างบางตี้ มันหมดอายุไม้ไปก็ต้องตุ๊บขว้าง บางทีก็ต้องแป๋งใหม่ ต้องย้ายบ้าน ย้ายบ้านก็คือไปเกิดใหม่อะ อย่างร่างกายเฮาเนี่ยมันหลุแล้ว มันเป๋นของตี้มันเสื่อมโทรมไปแล้ว ก็ต้องไปเซาะตี้อยู่ใหม่ ก็เหมือนเฮาก็ต้องต๋าย ต้องไปเกิดแถมใหม่ ต้องไปอาศัยตี้แหมใหม่ ไปเซาะหากายใหม่ ไปปฏิสนธิแถมใหม่ จุติ เคลื่อนย้ายจากต๋าย ก็ต้องไปปฏิสนธิแถมใหม่ แล้วเฮาก็จะมั่นใจ๋ว่า ตี้ใหม่ของเฮา เฮาจะได้มาอย่างอี้ เฮาจะได้ร่างกายของเฮาอย่างอี้ มันบ่แน่ เปิ้นเปรียบเทียบไว้ มวลมนุษย์ตังหลายตี้เกิดมาในจาตินี้บนโลกนี้ จะได้ปิ๊กมาเกิดแถม เทียบกับเขางัว มนุษย์ตังหลายตี้เกิดมาบนโลกนี้ จะไปเกิดในตี้ต่ำ มีนรก มีเดรัจฉาน มีอสุรกาย มีเปรต ต๋ายไปจั๊นอบาย มีก้าเต้ากับขนงัวอี้ งัวตั๋วนึ่งระหว่างขนกับเขานี่อะหยังนักกว่ากั๋น เนาะ เนี่ย ญาติโยม มันต้องไปเซาะหาตี้ใหม่ ฉะนั้นก๋ายนี่ก็คือบ้านเฮาอยู่มาเมินมานาน เฮาก็เลยกึ๊ดว่าบ้านหลังนี้คือของเฮา เฮาเป๋นเจ้าของบ้านของฉัน เฮาเป๋นเจ้าของมัน เฮาเป๋นเจ้าของบ้าน ถ้าก๋ายนี้เฮาอยู่ตวยกั๋นมาตั้งแต่เกิด เฮาฮู้สึกนี่ อันนี้คือตั๋วเฮา อันนี้คือของเฮา นะ บ้านนี่มันห่างออกไปหน่อย เฮาฮู้สึกว่าอันนี้บ้านของเฮา ร่างก๋ายมันก็มีธรรมชาติตี้จะต้องแก่ ต้องเจ็บ ต้องต๋าย อันนี้คือตั๋วตี้เฮาจะต้องปะกั๋นน่ะ แก่เจ็บต๋ายเนี่ย เดี๋ยวนี้เฮาได้ก๋านเกิดขึ้นมาแล้วอะ มันมีสี่อย่างอะ บางทีเฮาได้สองอย่างมาแล้ว เฮาได้ความเจ็บ ความแก่ บางทีครบสามอย่างอะ เกิด แก่ เจ็บ เฮาได้เกิดแล้ว เดี๋ยวนี้เฮาก็แก่แล้ว เริ่มเดี๋ยวนี้เฮาก็เจ็บแล้ว เนี่ย เฮาจะต้องก้อยๆ ฝึกตั๋วเก่าหื้อหันความจริงอย่างอี้ ความจริงตี้ว่าร่างก๋ายนี้มันบ่ใจ้ของเฮา มันบ่ใจ้สิ่งตี้เฮาจะต้องอยู่กับมันไปตลอดกาลนะ มันเป๋นอมตะ มันบ่เป๋นนิรันดร์น่ะ เฮามาผ่อในป่าจ๊าป่ากำ ก๋องฟอนขี้เถ้าก๋องกั๋นอยู่หั้น กี่หลาย กี่ร้อย กี่ปัน เฮามาผ่อกระดูกตี้เก็บไว้เรียงรายอยู่ในหม้อ กี่ร้อยกี่ปันชีวิต เนี่ย เถิงตี้สุดมาก็ต้องเป๋นอย่างนี้ มันบ่ใจ้ของเฮา ปุถุชนคนธรรมดาก็ทำได้ พระพุทธเจ้าเปิ้นสอนบอกว่า คนเฮาตี้บ่ได้ฟังธรรมะ ตี้บ่ได้เข้าใจ๋ธรรมะ ก็คือคนตี้บ่เกยได้ยินธรรมะ คนตี้บ่ได้เอาใจ๋มาใส่ธรรมะ บ่สามารถตี้จะหันสัจธรรมตั๋วนี้ได้ แต่ละวันก็จะจุหลอกตั๋วเองไปอย่างอั้นนะ ฉะนั้นอย่างหมู่เฮาตังหลายตี้เฮาฟังครูบาอาจ๋ารย์ ฟังเทศน์ฟังธรรม หื้อเฮาหันว่าร่างก๋ายนี้มันบ่ใจ้ของเฮา มันก็บ่ใจ้เรื่องยาก บ่ใจ้เรื่องยาก วิถีคนธรรมดาตี้จะผ่อหัน วิธีตี้เฮาจะหันว่าร่างก๋ายบ่ใจ้ของเฮา เฮาก็จะต้องมาแยกขันธ์ออกมาหื้อได้ แยกก๋ายกับจิตออกจากกั๋นผ่อ นะ อย่างบ่าเดี่ยวนี้ อย่างญาติโยมเขาฟังรายก๋าน ฟังวิทยุอยู่ บางคนอาจจะนอนอยู่ เฮาก็มานอนผ่อร่างก๋ายเฮานี่ แยกผ่อลอ อะหยังเป๋นของเฮาพ่อง แยกส่วนออกไป นะ แยกก๋ายออกจากจิต จิตนี่มันอาศัยอยู่ในร่างก๋ายเฮานี่นะ ญาติโยม มันกึ๊ดไป มันจินตนาก๋ารไป มันไป มัน โอ้ แต่ละวันนี่มันกึ๊ดอะหยังไป นะ มันไปอยู่ตี้ไหนพ่อง มันโลดแล่นไปตางใด จิตมันอาศัยอยู่ในร่างก๋าย จิตเป๋นเจ้าของบ้าน เปิ้นเถิงว่า จิตเป๋นนาย ก๋ายเป๋นบ่าว จิตเป๋นเจ้าของบ้าน ก๋ายนี่เป๋นบ้าน เนี่ย อย่างบางคนอยู่บ้านก็ดูแลฮักษาบ้านเนาะ กวาดเช็ดถูดูแล ถ้าหมั่นผ่อหมั่นกอย หมั่นตรวจตรา หมั่นซ่อมแซม มันก็หลุจ๊าน้อย มันก็เก่าจ๊าน้อย ชำรุดจ๊าน้อย เหมือนรถน่ะ เฮาดูแลดีๆ มันก็ยืดอายุ บางคนดูแลบ่ดี ไปบ่ปอใจ๊ ย่ำยี ใจ๊จ๋นชนิดตี้ว่าบ่บันยะบันยัง ใจ๊งานอย่างเดียว ตี้สุดก็พัง เนี่ย เทียบง่ายๆ ร่างก๋ายนี่ก็เหมือนกั๋นนะ ญาติโยมบางคนตะบี้ตะบันใจ๊ ไปตังอบายจะมุข กิ๋นๆ แอ่วๆ เวลาตี้เปิ้นหื้อนอน บ่นอน นอนดึกเหีย ลุกขวายเหีย เนี่ย บางทีถ้าต้องทำงานก็จะต้องตื่นเจ๊าๆ ต้องตื่นเจ๊าๆ แต่คืนหลับดึก ต้องทำงานตื่นเจ๊าก็ต้องมาฝืน ต้องมาฝืนร่างก๋าย ทรมานร่างก๋าย ปาร่างก๋ายไปทำงาน นั่งรถเมล์ โหนรถเมล์ นั่งรถไฟ นั่งรถแท็กซี่ ขับรถไปคนเดียว โอ้ มาอู้เถิงรถไฟ ก็มาอินดูเขา มันอย่ามาจวบจับแต๊ว่า เนาะ ตี้นครราชสีมา ตี้โคราชปู้นเป๋นข่าวตะวา รถไฟมันบ่ใจ้วิ่งจ๊าเนาะ 100 กว่ากิโลเมตรต่อชั่วโมง วิ่งพิ้ว มันยังมาสุบตัดกับตั๋วเครนตี้เปิ้นแป๋ง รถไฟตังบนมันตกสุบกั๋นพอดี เสียชีวิตไปเกือบ 30 ราย เจ็บแหมเต้าใดบ่ฮู้อะ เป๋นตี้น่าเสียใจ๋ ตี้เฮากึ๊ดนี่ เฮากึ๊ดว่า มันบ่แน่เนาะ ญาติโยม จะต้องมาเสียชีวิตฮ่วมกั๋น ณ ตรงนั้น ญาติโยมเนาะ ว่าอู้เถิง เฮาจะต้อง บางทีต้องฝืนร่างก๋าย ร่างก๋ายเมื่อเฮาฝืน เฮาใจ๊มันเกิน มันก็เหนื่อย เมื่อไปทำงาน ทำงานแล้ว แตนตี้จะพักผ่อนนอนหลับ จิตมันบ่ยอม มันก็ยังต้องไปเซาะหาตี้เสพ ต้องไปกิ๋นไปแอ่ว ไปผับไปบาร์ ตะบี้ตะบัน แอ่วร่างก๋าย ไปสำมะเลเทเมา เที่ยวดึกดึงกึ่งคืน ตื่นจ๋นเถิงตี๋ 1 ตี๋ 2 ทำอย่างนี้ สะสมอย่างนี้ อันนี้ฮ้องว่าใจ๊หนักเกินไป เมื่อใจ๊หนักเกินไปแล้ว ต๋อนหนุ่มก๋ำนี่มันบ่หื้อผลเตื้อ มันไปหื้อผลต๋อนเฮาแก่เฒ่าปู้น ร่างก๋ายมันก็ทรุดโทรมไป ก็เหมือนเฮามีรถยนต์ เฮาขับตึงเลยวันเลยคืน เฮาใจ๊เอาจ๋นบ่ทะนุถนอม เนี่ย ใจ๊เลยวันเลยคืน บ่หื้อเครื่องยนต์ได้พัก เมื่อเครื่องยนต์ เมื่อรถบ่ได้พัก ไปบ่ปอก็ยังบ่ได้บำรุงฮักษา บ่ได้ดูแล มันก็ลุเวยพังไปเวย นะ ร่างก๋ายเฮาก็เหมือนเดียวกั๋นนี่ บางทีเฮาก็พยายามไปหาหมอ ไปเสริมสวย ไปศัลยกรรมหื้อมันหนุ่มเหลือเก่า เซาะหายา หาหยูกหายามากิ๋นมาหยัง หื้อมันได้มีสภาพเดิม ทำอย่างอี้ เนี่ย นะ คล้ายๆ กับเฮาซ่อมบ้านซ่อมรถนะ บางทีไปซ่อมเข้าท่าพ่อง ซ่อมบ่เข้าท่าพ่อง อย่างบ้านอย่างรถเมื่อมันลุไปแล้ว มันลุไปแล้วก็แค่เอาสีไปทา ไปปรับปรุง เอาสีไปทา แต่ว่ามันบ่ได้เปลี่ยน คือเปลี่ยนแป๋ มันบ่ได้เปลี่ยนกระเบื้อง เอาสีไปทาบ่ได้ แต่ว่าตั๋วเครื่องไม้ เครื่องตังในมันลุ นี่เนาะ อย่างหมู่ตี้เฮาแก่เฒ่าแล้วก็ปากั๋นไปดึงหน้าดึงต๋า อย่างมื้อนี้ก็ มันก็เหมือนทาสีบ้านบ่ได้ แต่ว่าบ่ได้ซ่อมแซมในส่วนตี้มันลุพังอะ ความจริงร่างก๋ายก็คือ เมื่อเกิดขึ้นมาแล้ว มันก็ต้องทรุดโทรม ต้องแก่ ต้องเจ็บ สุดท้ายก็ต้องพลัดพรากจากกั๋นไป มันเป๋นธรรมชาติอย่างอี้ เนาะ ถ้าเฮาอยู่กับมัน เฮากึ๊ดว่าร่างก๋ายคือตั๋วเฮา มันก็เลยเป๋นตั๋วเฮาแก่ ตั๋วเฮาเจ็บ ตั๋วเฮาต๋าย เอกอะ หื้อเฮาพยายามฝึกตั๋วเก่า หื้อหันว่าร่างก๋ายมันบ่ใจ้ตั๋วเฮา มันบ่ใจ้ของเฮา นะ ปุถุชนคนตังหลายตี้บ่ได้ฟัง ก็ยังทำได้นะ อันนั้นเขาทำได้ด้วยก๋านหันนะ มีประสบก๋ารณ์ อย่างคนตี้บ่เกยเจริญสมาธิภาวนา เปิ้นก็หันร่างก๋ายมันบ่ใจ้ตั๋วเฮาตี้แต๊จริง เพราะเขาเกยหันคนอื่น หันสภาพคนอื่น หันคนนั้นแก่ หันคนนั้นเจ็บ หันคนนั้นต๋าย แต่ก่อนก็ยังหนุ่มยังสาวยังแข็งแรงอยู่ สุดท้ายก็หนีบ่ป๊น ความแก่ ความเจ็บ ความต๋ายนี่ หันกั๋นมันๆ หันมันๆ หันซ้ำๆ อย่างอี้ เมินไปใจ๋มันก็ยอมฮับ ปอใจ๋ในก๋านยอมฮับความจริง บ่ากองตัดตั๋วเก่าแก่ ตั๋วเก่าเจ็บเนาะ ก็ฮู้สึกว่า เออ อันนี้มันเป๋นธรรมดาของโลก ใจ๋มันก็บ่ตุ๊กข์แล้ว ถ้าเฮาเข้าใจ๋ ถ้าเฮาบ่เข้าใจ๋นี่มันก็ทุรนทุราย มันก็เป๋นตุ๊กข์อะ มันกั๋วลอ ใจ๋ตั๋วนี้มันกั๋วตี้สุดอะนะ คือถ้าเฮาหันความเป๋นธรรมดาของร่างก๋าย เฮาจะบ่ตุ๊กข์เพราะร่างก๋าย ตี้เฮาตุ๊กข์เพราะร่างก๋ายนี่ขึ้นมา เพราะว่าเฮายอมฮับธรรมดาของร่างก๋ายบ่ได้ ฉะนั้นวิธีตี้จะฝึกตั๋วเก่าหื้อยอมฮับก็คือมาผ่อความจริง ว่าร่างก๋ายนี่มันดีมันวิเศษจริงก่อ อย่างตี้เฮากึ๊ดแต๊ก่อ ยังเป๋นหนุ่มเป๋นสาวใจ๊งานร่างก๋ายได้คล่องแคล่ว ล่นไปล่นมาได้อย่างรวดเร็ว ล่นบ่ปอก็เต้นยนเต้นยน เนี่ย ทำอะหยังรวดเร็วแข็งแรง บ่ใค่เจ็บป่วยอะหยัง เมื่ออายุนักขึ้น เดินเหินอะหยังก็ลำบาก บางคนก็เตียวแทบบ่ได้ บ่ต้องไปนับเรื่องล่น เตียวบ่ได้ยังโซซัดโซเซ เดินยังลำบาก นะ เฮาหันทีแรกนี่เฮาหันคนอื่นก่อนโล หันคนอื่นก่อน หันคนอื่นแก่ หันคนอื่นเฒ่า หันคนอื่นเจ็บ เฮาไปเยี่ยมคนเจ็บคนไข้โรงพยาบาล เฮาไปงานศพคนนั้นคนนี้ ญาติตี้เฮาฮู้จัก ปี้น้องตี้เฮามี เฮาหันคนอื่นก่อนลอ ต่อไปความจริงหมู่นี้มันก็จะปรากฏกับตั๋วเฮาเองนะ เนี่ย เมื่อความจริงหมู่นี้มันปรากฏกับตั๋วเฮาเอง เฮาจะเริ่มฮู้สึกว่า เออ เวลาตี้เฮาเหลืออยู่นี่มันบ่นักแล้วลู บนโลกแก่นเนี่ยมันเหลือน้อยแล้วลู เนาะ ศรัทธาญาติโยมเนาะ ฉะนั้นท่านผู้ฟังตังหลาย นะ ญาติโยม ปี๋ใหม่ 2569 เนี่ย ญาติโยมต้านสาธุชน เฮาตังหลาย ฮู้ตั๋วเองว่าเฮาได้มาอยู่ตั๊ดนี้ บ่ว่าจะอยู่ในฐานะไหน ต๋ำแหน่งหน้าตี้ใด หรือว่าเจริญวัยใหญ่มาจ๋นเถิงอายุเต้าใด เฮาสามารถพัฒนาตั๋วเองมาได้เถิงขนาดนี้ เยียะอะหยังได้ถูกต้อง เป๋นตี้ยอมฮับของคนในสังคม เฮาก็ปรับตั๋วเข้ามาจ๋นเถิงขนาดนี้ อันนี้เปิ้นฮ้องว่าก๋านตั้งตั๋วไว้ดี บุญก็ทำไว้เสมอต้นเสมอปลาย ต๋ามหลักปุพเพกตปุญญตา บุญตี้ทำเฮาเนี่ย เฮาทำตั้งแต่เดือนแล้ว ปี๋แล้ว ปี๋ก่อนๆ ก็ส่งผลหื้อชีวิตของเฮา มีแต่ความดีงาม มีแต่ความเจริญมาจ๋นเถิงฮอดปี๋ 2569 นี้ เฮาอยู่ในถิ่นฐานตี้เหมาะสม อันนี้เปิ้นถือว่าปฏิรูปประเทศ เฮาก็ต้องตั้งใจ๋ประพฤติปฏิบัติเยียะธรรมต่อไป เนี่ย ญาติโยม คนเฮาจะได้ดี ก็จะต้องมาจากทุนสามอย่างนี้ นึ่ง วางตั๋วไว้ดี ประวัติดี มีความฮู้ความสามารถ สอง ทำบุญไว้นัก ทำความดีไว้นัก แล้วก็สาม อยู่ในตี้ตี้เหมาะสม อยู่ตี้คนหุมคนฮัก มีคนส่งเสริม ถ้ามีสามอย่างนี้ ความสวัสดีเกิดขึ้นแน่นอน คือสวัสดี คือความดี คือความโจคดี มีความสุขความเจริญ แต่ถ้ายังบ่ปอก็จะต้องพยายามขึ้นไป พยายามทำดีหื้อถูกตี้ ทำดีหื้อเถิงตี้ ทำดีหื้อปอดี เนาะ ญาติโยม บางทีแม้เฮาจะมีทุนดีก็ ก็ต๋ามนะ เป๋นคนเก่ง คนมีความสามารถ แต่ไปทำบ่ถูกจังหวะ เนี่ย เปิ้นฮ้องว่าทำดีบ่ถูกตี้ บางทีทำไปแล้วก็บ่เสมอต้นเสมอปลาย ทำไปหยุดๆ ทำๆ แล้วแต่อารมณ์ ทำพ่องบ่ทำพ่อง อันนี้ความเจริญก้าวหน้าก็ยาก บางคนทำแล้วก็บางทีดีเกิน หมั่นเกิน อย่างมันเกินๆ นี่มันก็บ่ดีเนาะ อู้เกิน อู้นักเกินก็บ่ดี เออ แต๊ก่ะเนาะ 10 นาทีสุดท้ายละ อู้นักเกินก็บ่ดีนะ เปาะเนาะ ญาติโยมตังหลาย เออ มันเกินน่ะ เกินพอดี อู้ดี อู้ดีแต๊ แต่ว่าอู้เกิน มันก็ มันเลยเวลาไปแล้ว จะทำหื้อคนเบื่อเนาะ ปอสมควรแก่เวลา 5 โมง 50 นาที ก็วันนี้เป๋นงานวันตี้ งานบุญอันตี้ญาติโยมเขาตังหลายจะได้มาฮ่วมกั๋น ก็หมู่ตี้ตั้งรวมตั๋วกั๋นเป๋นคณะคณะ หมู่ญาติโยมตังเวียงป่าเป้าปู้นก็ บำปางกา เมืองฝางกา เฮาจอดรถตี้เดียวกั๋นหมด คณะไหนมาก็รวมตั๋วกั๋น หื้อเตียวเข้ามาในงาน บ่ควรดีเอารถขึ้นมาจอดหน้างาน เพราะว่าจะทำหื้อก๋านจราจรมันติด บางทีเอาจอดหื้อคนลงเพียงแค่นาทีเดียว รถมันจะติดกั๋นเป๋นเจิบ กำนั้นขี้ฝุ่นกาหยังกา มันก็ทำหื้อคนอื่นนั้นลำบาก เปิ้นมีตี้จอดรถหื้อ แต่เฮาต้องเดินมา 300 เมตร ตี้จอดรถนั้นก็มีห้องน้ำห้องหยัง หื้อเข้าห้องน้ำหื้อเรียบร้อยเน่อ อยู่ในงานแล้วจะเข้าห้องน้ำ มันต้องเตียวไปแหม 300 เมตรนะ จะไปกิ๋นน้ำนักขะเจ้น หื้อเข้าห้องน้ำเรียบร้อย เน้นสำคัญคือ ก่อนตี้เฮาจะเข้ามางานอะหยัง ก็แวะปั๊มแวะหยังเหียก่ะ แวะปั๊มแวะหยังหื้อเรียบร้อยเหียก่อน เปิ้นหื้อเข้าห้องน้ำก็ต้องเข้าเหีย เออ เถิงเวลาบ่ากองงานจะเริ่มแล้ว เอาแล้ว จะเข้าห้องน้ำละ เออ กึ๊ดยากจะไปอะ จะไปกิ๋นน้ำนักขะเจ้น แล้วก็หื้อเอาน้ำมาคนละขวดละขวดกั๋นไว้หั้น แล้วเฮาจะมาเถิงตี้งานจะไปมาเดือดร้อนฮ้อนใจ๋ น้ำก็บ่มีกิ๋น เฮามาจ่มมาเดือดหื้อใผ มันเป๋นงานหน้าหมู่ งานอย่างอี้เฮาต้องเข้าใจ๋ อย่างบางอย่างตี้มันบ่เพียงพอ บ่ต้องไปจ่มอะ ทำใจ๋หื้อตั๋วเก่าหื้อสงบก็ปอ มาแก้ไขตี้ตั๋วเองเพ่ จะไปแก้ไขตี้งานนั้นมันแก้ไขบ่ได้อะ ทำใจ๋เหีย มันมีเหรอ คนอะ จะหื้อมันพร้อมหมด มันไปพร้อมจะใดงานนะ มันก็บกพร่องเป๋นธรรมดา เฮาก็ต้องจัดก๋านตั๋วเฮาเองเพ่ เฮาไปจ๊าเหลือเปิ้นน้อย เฮาก็ต้องไปเซาะตี้นั่งคนเดียว อ๋อ ต้องยืนอีกอะเนาะ ก็หื้อเดินกั๋นมาเป๋นขบวน เป๋นคณะคณา คนตังหลายเปิ้นจะได้หันว่าหมู่เฮานั้นฟังกำกั๋นฮู้เรื่อง มาเป๋นคณะคณะ โอ้ อันนั้นหมู่ตี้ไหนนา เป๋นหมู่เป๋นคณะ เปิ้นเรียบร้อยดีเนาะ บ่ใจ้วุ่นวะวุ่นวาย ก้าวุ่นวายในรถบ่ปอ มาวุ่นวายในงานแถม บางทีมันจึงมีเหรอ ศรัทธาญาติโยมเนาะ อ้าว ก็วันนี้เปิ้นจะตานเจดีย์กั๋น ตี้พุทธมณฑลจังหวัดเจียงใหม่ เปิ้นสร้างมาได้ปี๋เกิ่ง ปี๋กับแถม 6 เดือน หมู่เฮาหลายคนหลายท่านก็เกยไปวางศิลาฤกษ์แล้ว บ่าเดี่ยวนี้เปิ้นสร้างสำเร็จ เมื่อสร้างสำเร็จแล้วเฮาก็มาตานตวยกั๋น มาเถิงก็ใผมาเจ๊าเปิ้นก็มีข้าวเลี้ยงนะ น้ำนี่อย่างตี้ว่าน่ะ เน้นแต๊ๆ จะไปลืม เอาใส่ถุงใส่ซ้ามาตวย มันบ่มีใผจะเตียวไปหื้อบริก๋ารเถิงตี้ เฮาต้องจ้วยเหลือตั๋วเองเน่อ นะ หน้ากากปิดปากปิดดังเกียมไว้เหีย เพราะมันเป๋นฝุ่น จะไปลืม มาเถิงตี้หั้นเนี่ย อาตมา 2-3 วันก่อน บ่ได้ปิดปากปิดดัง ว่าโดนฝุ่น บ่าเดี่ยวนี้หื้อผลละ เสียงแหบๆ ไอๆ ตลอด ตะคืนไอคืนฮุ่ง เมื่อเจ๊านี่แถม เดี๋ยวนี้อู้ฝืนแล้วนะ น้ำอุ่นนี่กิ๋นเหียแต๊เน่อ ยังแควนมาพ่องละ บ่เมื่อยบ่ไข้หยังอะ มันกับเสียงนี่บ่ได้ เพราะมันโดนฝุ่นไปหลายวัน งานฮักโหมตวย ตะคืนก็มาเข้าวัดปอเดิกแล้ว วันนี้แหมวันค่ำ วันนี้ก็เดี๋ยวออกรายก๋านแล้ว 6 โมงก็เดี๋ยวไปละ รถมาเลยแล้ว ไปดูสถานที่ อันใดตี้มันแบบเรียบร้อยเตื้อก็จะไปผ่อ ไปดูสถานที่ ไปดูสถานที่แล้วก็ขวายมาก็ศพในหมู่บ้านนี่แถม ศพในหมู่บ้านนี่แล้วก็บ่ได้ไปป่าจ๊าป่ากำละ อย่าไปพุทธมณฑลปุ้น แล้วพุทธมณฑล 5 โมงก็สดไปเวียงป่าเป้าปุ้นแถม งานพระราชทานเพลิงศพ วัดศรีคำเวียง วันพูกก็วันค่ำ เผี้ยวครัว เมื่องายนี่บ่ได้อยู่เตื้อ วันครู เนี่ย 17 ก็ไปบรรยายพระนิสิต มจร ลำปาง ภาคค่ำ ออกวัด 4 โมง บรรยาย 6 โมง ปิ๊กมาเถิงวัดก็คงจะเตี้ยงคืนปุ้นเนาะ วันตี้ 17 วันตี้ 18 วันค่ำเนาะ เอามาอู้เยียะหยัง งานแต่ละวันบางที เอาแล้ว ญาติโยมตังหลาย ปอสมควรแก่เวลา แต่ว่าก็อนุโมทนากับแม่น้อยเน่อ แม่บุญยวง แซ่พันธุ์ ป่าเหี่ยวสันก๋ำแปง เปิ้นมาแอ่วก่อน แต่ว่านี่เปิ้นโจคดี เปิ้นเข้าใจ๋ว่า ถ้ามาวันนี้คนคงหลาย มันจอดรถก็ยาก เฮาคงจะบ่ได้เตียวแอ่ว เฮาคงจะบ่ได้ทำบุญ บ่มีจังหวะได้อู้ได้ปะ แม่น้อยเปิ้นมาแต่ว่า โอ้ ดูต่างเนาะ ฟังอยู่กะ ดูต่างแอ่วแต่ว่า ไปไหว้ธาตุไหว้เจดีย์ ไปแอ่วผ่อน้ำตก ไปแอ่วผ่อถ้ำ ไปผ่อต้นโพธิ์ บ่าเดี่ยวนี้สิ่งก่อสร้างเปิ้นมีนักขึ้นน่ะ ญาติโยมมาก็ ใผบ่ได้แอ่วได้หยังก็ไปแอ่วผ่อต้นโพธิ์ตี้เปิ้นเอามาปลูกกาหยังกาอี้น่ะ มันดูต่างแอ่วตวย แต่ถ้าเอามาวันนี้ก็จึ่งอยู่ตี้เก่าเน่อ ถ้าจะมาแอ่วคือต้องมาเวลาอื่น อย่างแม่น้อยมาแต่ว่าเนี่ย มันดูต่างดี ได้อู้กั๋นเต๋มตี้ อู้กั๋นจ๋นก้ายเลย แต่ว่าเปิ้นก็ยังทำบุญหื้อเณรแถม โอ้ เณร 20-30 กั๋นก้า เณรไปเยียะก๋าน เณรจัดเก้าอี้จัดหยัง แม่น้อยเปิ้นไปสุบตัดพอดี ก็มีโอกาสทำบุญ ตานหื้อเณรคนร้อย คนร้อย แม่น้อยแต่ว่า เณรก่ำลังจะปั๋นปอน หลวงพ่อพระเทพมังคลาจารย์เปิ้นมาตรวจงานพอดี แม่น้อยก็ได้ทำบุญกับหลวงพ่อแถม ได้อู้ได้หยังแถมอย่าง ถ้าอย่างวันนี้เฮาจะได้ไปอู้ว่ะ เฮาจะได้ไปเข้าใก้ว่ะ เนาะ เหมือนกั๋น อย่างวันนี้นี่ อาตมานี่คงบ่ได้ตักได้อู้ศรัทธาหมดอะนะ ไปอยู่เต้าใดบ่ฮู้ มันสูนนะสูนอั้นกั๋น ใผตี้ไหนคงจะบ่ได้หันกั๋น เฮาจะต้องเข้าใจ๋นะ เนาะ จะต้องเข้าใจ๋ตวย เอาละเน่อ อาตมาก็ปอสมควรแก่เวลา ก็เดี๋ยวจะไปฮับตุ๊ลุงยองก่อน 6 โมงเกิ่ง 7 โมงหื้อตุ๊ลุงยองอยู่ปุ้น เก่าๆ อยู่ปุ้นเนาะ คนก่ำลังจะมากั๋น ก็อนุโมทนากับศรัทธาญาติโยมต้านตังหลาย อยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้านเน่อ อายุ วัณโณ สุขัง พลัง